สบายดีป้าลุง สบายดีตอนเช้า อันนี้เฮาก็เฮ็ดแนวกินไว้กินเที่ยง ต้มยำไก่ ต้มปลาไว้ก่อน ให้เขาคนมัน เฮาปรุงเครื่องมาแล้ว อันนี้ก็เลือด เฮาใส่เลือดไก่นำ ต้มยำ ทางพี้เริ่มหนาวเลยทางนี้ เริ่มหนาวเมื่อวานนี้ หนาวแฮงนะเมื่อวานนี้ ถ้าแท้แค่เสื้อแขนยาวจังหวะสองโต ลุกไปรีดนมตอนเช้า ทางเมียปัดฮ้อน ใส่แต่เสื้อแขนสั้น เพิ่นล้างถังนมอยู่เทิง โอเค ตากผ้า อากาศหนาวแล้ว ฮะ อีแดงน้อย เห็นกล้องแล้วแนมบ่ได้นะฮะ โอ้ แปลนไปแล้วนี่ก็ได้ แปลนไปแล้ว จะแนมเห็นป่าอ้อยแล้วบัดนี้ แปลนจนเบิดเลย ปะเถาดีแท็กเพิ่นทาง มันก็พักตำลิงก็ได้ ขึ้นฮอดแน่น บนอยู่บนเศร้า จังป่างอยู่บัดนี้ โหดบ่แปลน บักแดงน้อย มาส่องเห็นไปสังอันน่ะบ่ ฮะ คือโตมาส่องเห็นหยังอันน่ะ เห็นกล้องบ่ได้ได้ อันส่องเบิ่งโลด อยากกินยอดกระถินนะหาเคยกิน เคยเอาให้แล้วกะสิขอแล้วบัดนี้ยอดกระถินนะ มากินคือหยังนี่ นี่เนาะ ตอนนี้ก็ใกล้สิสุกแล้ว เฮาก็ล้างผักมาไว้ กระเดด ผักชีใบเลื่อยกับผักหอม เอ้ย ผักชีฝรั่ง พดละ ต้มยำไก่ ใส่ซุปก่อนไปจังหวะสามก่อน เมื่อวานนี้เขาพานเขาเซเว่น เมื่อวานไปซื้อของมาเตรียม อุปกรณ์ต้มยำ อันนี้ก็ผักขะแยง แม่น้องแทนเอามาให้มื้อนั้น คืนนี้ ผักขะแยงแม่น้องแทนเอามาให้ก็งามงาม ว่าสิได้ปลูกไว้แล้วเนี่ย เมื่อวานโทรหลิ้นนำกัน มันยังบ่ได้โทรซ้ำมัน สัตว์หอยเดี๋ยววันนี้เอาไปถิ่ม เราสิเก็บไปขายขวดอันนี้ก็ได้ คนเบิ่งก่อน มีแต่น้ำดอกอันนี้นะ ใส่น้ำหลาย ดีแท็กมักสดน้ำ อันนี้ก็มีใบกะเพรานำหน่อยหนึ่ง ผักกันผสมผสานกัน หาเลาะเบิ่งวิวข้างเฮือนบัดนี้ เริ่มหนาวอีกแล้ว อ้าว ซุมพญาหาโตนี่มาหาเลาะกินแถวนี้บ่นี่ ซอดพุ่นซอดพี้อยู่ อีกาบ กาบไปกาบ ไข่แล้วเด้เพิ่นก็ได้ เพิ่นหาโตเริ่มไข่เลย มื้อละสี่หน่วย เพิ่นก็ได้ จะได้ก็ขอบใจป้าลุงทุกๆคนเด้อที่เขามารับชม ที่ฮักที่เมตตาพวกเราทั้งสอง ให้กำลังใจกันตลอด ยังไงก็สู้ก็ทนหั้นแหละ มาเฮ็ดเวียกเฮ็ดงานอยู่บ้านเพิ่นเมืองเพิ่นก็ได้ หนักเบาก็ได้ ต้องสู้ทุกอย่าง คันอยู่บ้านเฮาก็บ่จักแนวเฮ็ดแนวหา คันเฮาลงมาพี้เฮาก็พอได้อันนั้นแหน่ หาเงินก็ได้ คันหาอยู่บ้านมันพอแต่ได้กิน แต่บ่มีเงินเก็บ เด้ป้าลุง กระต๊อบเฮาก็ได้ อยู่ มีแต่ป่า มีแต่ดง ไปเปิดน้ำให้งัวกินนี่ มันฮ้อง เห็นหน้าบ่ได้ ฮ้องโลด จื้อแท้ๆ อันผู้เกลือจ้ะนะ ฮะ กินนำกันบ่ สองโตซุน่ะ บ่แดง อันให้กินดีๆ นะมันบ่ได้กินดอก มันเขี่ยถิ่ม ฮะ เว้าบ่ทันได้สุดความ เขี่ยแล้ว ความดื้อของมันนะ ตัวนั้นก็สวนอ้อย อยู่นี่ก็คืออยู่บ้านตัวเองนั่นแหละ อยู่นี่ก็ได้ มันเป็นแบบอันนี้ เขตนอก พุ้นสวนอ้อยเพิ่น อันนั้นก็สวนอ้อยเฒ่าแก่เฮาเองแหละ นั่นก็ได้ นี่ สวนอ้อยเอาเอง อันนั้นก็ได้ ไปเบิ่งหม้อต้มยำเขาก่อนป้าลุงเลย แต่ว่าไฟไหม้หม้อแล้วบ่จัก หอมกุ้มๆ แต่ไกลแท้ อันนี้ก็ได้ เป็นไฟไหม้หม้อแล้วอะ โอ้ เนี่ย ขั้นตอนต่อไปเฮาก็สิขั่วพริกแห้งก็มาตำใส่แล้วบัดนี้ค่ะ แล้วเฮาก็เอาพวกผักอันนี้ลงไปบัดนี้ ถ้าเบิ่งตอนมันสุกนะพี่น้อง อันนี้เฮาก็สิมาขั่วพริกแห้ง ก็สิใส่ต้มยำหั่นน่ะ มันสิอันนี้นะ มันสิสุกแล้ว หักปรุงไว้ก่อนเด้อ เมื่อกี้ว่าสิเพิ่นลืมซะ ต้มยำไก่ เฮาสิขั่วหมากพริกแห้งใส่ในต้มยำเฮาบัดนี้ เพิ่มสีสันหน้าตาของมัน สามคนอยู่นำกัน มีแต่ผู้มักกินเผ็ดไปเลย ใส่หมากพริกจนแดงหัวน้ำต้มยำกัน เผ็ดเป็นเผ็ด ยีแท็กก็มักกินเผ็ด เฮาก็มักกินเผ็ด พ่อเฒ่าเพิ่นก็มักกินเผ็ด จั่งว่าเฮ็ดหยังแต่ละเทื่อนี่ พากันกินเผ็ด ซั่นเนาะป้าลุง ซั่นถ้าเบิ่งตอนที่เฮาเฮ็ดแล้วพุ้นล่ะ นี่ หลังจากที่ขั่วบักพริกแห้งแล้ว เฮาก็ตำๆ แล้วก็เอามาใส่อันนี้ ไอ้นี่แหละ บักพริกอันนี้ก็ได้ หมดละ หน้าตาสีสัน หลังจากเฮาก็สิเอาผักลงเลย ใส่ผักหลายๆ มันจั่งอันนี้ จั่งบ่คาว นี่ สีเผ็ดเป็นเผ็ดเลย เผ็ดๆ โลด ผู้มักกินเผ็ดนะ เสร็จเป็นที่เรียบร้อยแล้วเนาะ เดี๋ยวพ้อกันคลิปหน้าเด้อป้าลุงเอ้ย จั่งใดก็ขอบใจทุกๆ คนเด้อ ที่ให้กำลังใจเฮาทั้งสอง ที่ฮัก ที่เอ็นดู ที่เมตตาของเฮา จั่งใดก็ขอบใจหลายๆ เด้อ ไปพ้อกันคลิปหน้าเด้อป้าลุง